เอ้ยเนาะ ฮีตของเขาเจ้านะ ฮีตคองของเขาเจ้านะ ผู้หญิงที่แต่งงานไปแล้ว หรือว่ามีครอบครัวไปแล้วนี่ หรือบ่ทันแต่งก็ตาม ถ้าว่ามีครอบครัวได้ไปอยู่นำฝ่ายชายนี่ เขาเจ้าจะอยู่พุ้นเลยเด้พี่น้องเอ้ยเนาะ จะบ่ค่อยมีส่วนน้อยจั่งสิได้กลับมาอยู่บ้านของตัวเอง ส่วนหลายหั้นจะอยู่บ้านทางผู้ชายเลย แล้วก็เฮ็ดเวียกเฮ็ดงานนำผู้ชายเลย จะเป็นแบบนั้นพี่น้องเอ้ย แต่ก็บิลลี่ก็เคยเห็นอยู่ที่ว่าผู้ชายอันไปสู่อยู่เฮือนทางแม่เฒ่าก็เคยเห็นอยู่ แต่ว่าส่วนน้อยแฮงพี่น้องเอ้ย เพราะว่าส่วนหลายมันจะเป็นแบบคือบิลลี่เว้าหั้นแหละ แล้วก็อากวาง กราบสบายดี FC เบิดสุผู้สุคนนะพี่น้องเนาะ บ่ค่อยสบายปานใดทางบิลลี่กับพี่น้องเอ้ยเนาะ เป็นไข้แต่สงกรานต์มาก็เมื่อยๆ พี่น้องเอ้ยเนาะ พอดีบ่ได้ลงคลิปหลายมื้อพี่น้องเอ้ยเนาะ บิลลี่ก็เป็นไข้ เพราะว่าทางพ่อเฒ่าบ่สบาย และพากันขึ้นๆ ลงๆ ขึ้นลง แล้วบ่ได้หลับบ่ได้นอนพี่น้องเอ้ยเนาะ เพราะว่าพักผ่อนบ่เพียงพอแน่ ก็เลยเป็นไข้พี่น้องเอ้ยเนาะ พอดีมื้อนี้บิลลี่ว่าสิพากันไปซื้อปลาซื้อหยังนี่แหละ เอาไปฝากทางน้องตุ้ม พอดีมีทางผู้ใหญ่ใจบุญเพิ่นฝากเงินมาพี่น้องเอ้ยเนาะ เดี๋ยวขอเบิ่งก่อนเนาะ มีทางผู้ใหญ่ใจบุญเพิ่นฝากเงินมา เพิ่นฝากมาให้ไปซื้อปลาซื้อหยังก็ได้เพิ่นว่า แล้วแต่บิลลี่พี่น้องเอ้ยเนาะ ซื้อผู้ใหญ่ใจบุญที่ว่าเพิ่นฝากเงินมาเนาะ เพิ่นฝากเงินมาจำนวน 60 โอโฮพี่น้องเอ้ย 60 โอโฮ แล้วก็บัดนี้แหละ เพิ่นให้บิลลี่น่ะเติมน้ำมันน่ะ 400,000 พี่น้องเอ้ยเนาะ ขอบบุญขอบคุณทางผู้ใหญ่เพิ่นหลายๆ เด้อ เติมน้ำมันเดินทางไปหาน้องตุ้ม หรือว่าซื้อนั่นซื้อนี่ให้น้องตุ้ม แล้วก็ให้บิลลี่ 400,000 เหลือหั้นแหละ เพิ่นให้ซื้อกับข้าวกับน้ำอิหยังก็ได้ คอยเอาไปให้น้องตุ้มเทื่อละหน่อยพี่น้องเอ้ยเนาะ พอดีทางบิลลี่นี่ก็ห่างจากน้องตุ้มนี่ก็หลายมื้อแน่พี่น้องเอ้ย เพราะว่าบ่สบายแน่ และทางคนในเฮือนก็ของบิลลี่ก็บ่สบายแน่ ก็เลยบ่ได้ไปพี่น้องเอ้ยเนาะ ถืกแต่ค่าช่วงสงกรานต์มานี่อยากห่างๆ กับน้องตุ้มแน่พี่น้องเอ้ย FC หลายคนก็ถามหา แล้วก็บิลลี่ก็สิไปมื้อนี้แหละพี่น้องเอ้ยเนาะ แต่ว่ายังบิลลี่ก็ไข้แน่แล้ว เป็นไข้ก็ถือว่าเซาแล้วพี่น้องเอ้ย ยังแต่เมื่อยๆ หน่อยหนึ่ง ยังเมื่อยๆ หน่อยหนึ่ง ก็ถือว่า คันว่าสิแลงๆ มาพี่น้องเอ้ยเนาะ อากาศบ่ร้อนปานใดมันก็สิสบายแน่ คันคือแนวนี้ก็สิยากแน่ อากาศร้อนๆ นี่แฮงแบบมันอยากคล้ายๆ ว่าอยากเป็นวินหัวจั่งซี้นะพี่น้องเอ้ยเนาะ ทางน้องตุ้มกับน้องกวางพี่น้องเอ้ยเนาะ น้องอากวางนี่ลาวสิเข้าไปเฮ็ดงานกรีดยางพาราแล้วพี่น้องเอ้ย เท่าที่บิลลี่ถามมาเนาะ เพราะว่าน้องกวางนี่ตอนนี้เขาเจ้าเปิดฮับเฮ็ดกรีดยางพาราบ่พี่น้องเอ้ยเนาะ เอาแต่ผู้ชายเด้ ผู้หญิงบ่เอาพี่น้องเอ้ย เอาแต่ผู้ชาย อากวางนี่ได้เฮ็ด อากวางนี่ ส่วนน้องตุ้มนี่อยู่บ้านซื่อๆ พี่น้องเอ้ย อยู่บ้านล้าๆ ก็มีทางผู้ใหญ่ใจบุญเพิ่นก็ถามแหละว่าเป็นหยังเนาะ ทางน้องคือบ่พากันกลับไปอยู่บ้านของพ่อแม่น้องตุ้ม เพราะว่าอยู่พุ้นน่ะมันสิมีคนเบิ่งแยง มีคนพาเฮ็ดเวียกเฮ็ดงาน มีคนพาหาอยู่หากิน สมมุติว่าน้องตุ้มกับผัวนี่กลับไปอยู่ทางบ้านพ่อน้องตุ้มเนาะ ซึ่งบิลลี่สิว่าแนวนี้พี่น้องเอ้ยเนาะ ฮีตของเขาเจ้านะ ฮีตคองของเขาเจ้านะ ผู้หญิงที่แต่งงานไปแล้ว หรือว่ามีครอบครัวไปแล้วนี่ หรือบ่ทันแต่งก็ตาม ถ้าว่ามีครอบครัวได้ไปอยู่นำฝ่ายชายนี่ เขาเจ้าจะอยู่พุ้นเลยเด้พี่น้องเอ้ยเนาะ จะบ่ค่อยมีส่วนน้อยจั่งสิได้กลับมาอยู่บ้านของตัวเอง ส่วนหลายหั้นจะอยู่บ้านทางผู้ชายเลย แล้วก็เฮ็ดเวียกเฮ็ดงานนำผู้ชายเลย จะเป็นแบบนั้นพี่น้องเอ้ย แต่ก็บิลลี่ก็เคยเห็นอยู่ที่ว่าผู้ชายอันไปสู่อยู่เฮือนทางแม่เฒ่าก็เคยเห็นอยู่ แต่ว่าส่วนน้อยแฮงพี่น้องเอ้ย เพราะว่าส่วนหลายมันจะเป็นแบบคือบิลลี่เว้าหั้นแหละ แล้วก็อากวางนี่เนาะ หลักๆ นี่ลาวบ่อยากไปพี่น้องเอ้ยเนาะ เท่าที่บิลลี่เห็นนี่ลาวบ่อยากไปอยู่บ้านพ่อเฒ่าแม่เฒ่านะ ลาวหนึ่งมาลาวก็เว้าเรื่องหมู่ลาวแน่ ลาวก็ว่าอยู่หั้นพัดมีหมู่มีคู่มาเล่นนำจั่งซี้นะ แต่ว่าคันอยู่บ้านพ่อเฒ่าแม่เฒ่าพัดก็บ่ปานใด แต่ลาวว่าลาวก็อยู่ได้ลาวว่า แต่บ่ฮู้ว่าลาวสิอยู่ได้แท้บ่ เพราะว่าคือเมื่อทางก่อนนี่ที่บิลลี่พาไปก็ ไปอยู่พุ้นก็ น้องตุ้มกับน้องกวางน่ะขัดกันพอแฮงอยากเมือ อันน้องกวางเนี่ยขัดอยากเมือพี่น้องเอ้ย ส่วนน้องตุ้มก็บ่ติเพิ่นแหละพี่น้องเอ้ย เพิ่นดนๆ เพิ่นได้มาอยู่นำพ่อนำแม่ เพิ่นก็อยากอยู่ให้คิดฮอด ให้หายคิดฮอดพู้นแหละจั่งได้เมือ บิลลี่ก็จนได้ปะอยู่หั่นหลายมื้อ เพราะว่าอยากเอาใจทางน้องตุ้มนำ เพราะว่าอีตนลาว ส่วนทางอากวางเสิบ่เว้าแล้วพี่น้องเอ้ยเนาะ ลาวไปอยู่ไสกะ เพิ่นกะพอมีอยู่หมู่ แต่ว่าบ่หลายเท่าอยู่บ้านลาว ที่เพิ่นคุยกับบิลลี่อะพี่น้องเอ้ย ส่วนอาตุ้มกับอากวางก็ถือว่าช่วงนี้ก็วิกฤตที่ว่าลำบาก แล้วก็ที่ว่าเรื่องที่บ่ดีละเลวร้ายต่างๆ น่ะ น้องตุ้มกับน้องกวางก็วิดมาแล้วพี่น้องเอ้ย หากะวิดมาบางหลังนี่ ก็ถือว่าบิลลี่ก็บ่ได้เข้าไปใกล้น้องปานใด ก็ถือว่าให้น้องพักผ่อนนั่นนะ ถืกแล้วพี่น้องเอ้ย ให้น้องพักผ่อนก่อน เพราะว่าหลังๆ มานั้นลาวเมื่อยหลาย มาเรื่องท้องทำอิด ท้องใหญ่ สิออกลูกยาก บัดนี้สิออกลูกยากแล้ว บัดนี้มาพัด สิเกิดลูกยาก พัดมาเป็น บัดเกิดลูกมาพัดลูกบ่สมบูรณ์ บัดนี้พี่น้องเอ้ย หรือว่าภาษาเฮาฮ้องว่าเกิดก่อนกำหนดว่าพี่น้องเอ้ย เพราะว่าทางน้องตุ้มลาวก็บ่ได้ อายุก็บ่ได้หลาย คือพี่น้องเห็นน่ะเนาะ ที่บิลลี่อธิบายนี่ เพราะว่าย้าน FC คนที่ใหม่ๆ เพิ่นมาติดตามบิลลี่ใหม่ๆ แล้วเพิ่นหากลับมาเบิ่งคลิป แล้วเพิ่นบ่เห็น บ่ได้เบิ่งคลิปโตแต่ต้นจนจบว่ามันมีจักคลิปจักคลิป แล้วเพิ่นก็บ่เข้าใจเนาะพี่น้องเนาะ บิลลี่ก็สิเว้าในคลิปนี้ไปนำ และหลังจากนี้บิลลี่คิดว่าสิหาแนวทางให้น้องได้เฮ็ด หานั่นหานี่ให้ลาวได้เฮ็ดนั่นเฮ็ดนี่พี่น้องเอ้ยเนาะ เพราะว่าทางน้องตุ้มกับน้องกวางลาวก็พอเฮ็ดเวียกได้อยู่ เท่าที่บิลลี่เบิ่งก็บ่ถึงขั้นว่าขี้คร้าน ก็ดุอยู่พี่น้องเอ้ย ใส่เวียกใส่งานก็พอไปพอมาอยู่ แต่ว่าต้องคอยบอกลาวตลอดพี่น้องเอ้ย คันบ่บอกพัด ตากวางก็ลาวพัดสไตล์ตามลาวเอง คือน้องตุ้มนี่ยอมรับพี่น้องเอ้ย น้องตุ้มนี่ก็ดุ คือมื้อนั้นบิลลี่ไปโตข้ามน้ำบ่ได้เด้พี่น้องเอ้ยเนาะ ข้ามน้ำบ่ได้ มื้อที่พ่อเฒ่าบิลลี่บ่สบายเนาะ ไปปึ๊บ ข้ามน้ำบ่ได้นี่ บิลลี่ก็ฝากความให้นำคนในบ้านนั่นแหละ ให้เขาเจ้าอะไปเอิ้นมา ให้เอิ้นย่างมาหาบิลลี่ เขาเจ้าก็พากันย่างมาเด้พี่น้องเอ้ย ต้องต้อย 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 พากันย่างมาสองคนผัวเมียเพิ่น มาเจอกับบิลลี่อยู่แคมห้วย นี่ก็ใกล้สิเข้ายามฝนแล้วพี่น้องเอ้ยเนาะ ถ้าฝนตกนี่ บิลลี่ก็ลำบากเรื่องการเดินทางแหน่ สิได้เอามอเตอร์ไซค์ละไปพี่น้องเอ้ยเนาะ มอเตอร์ไซค์ไป แต่ว่ามอเตอร์ไซค์ไปก็ขี่แต่นี่ไปฮอดพุ้นก็โดนเติบนั่นแหละพี่น้องเอ้ย ใช้เวลาหลายชั่วโมงเติบอยู่ คันขี่แต่นี่ไปฮอดพุ้น มีแหละประมาณชั่วโมงปลาย 2 ชั่วโมงพี่น้องเอ้ย บัดนี้ลงไปคันว่ามันยากมันหยังฝนตกมาก็ โอ้ย พี่น้องเอ้ย ถือเครื่องถือของก็เปียกอีก รถใหญ่นี่ช่วงนี้ยังเข้าได้อยู่ นี่คือฝนตกเมื่อวานมื้อซืนนี่คือสิแห้งแล้วแหละ หนทางที่บิลลี่ไปอยู่หั่นน่ะ ตอนนี้คือสิไคแน่แล้ว เพราะว่ามื้อก่อนเนี่ยไปแล้วมันข้ามบ่ได้ มันเป็นขี้ตม มันเป็นแหลวๆ ขี้ตมอะนะพี่น้องเอ้ย ซึ่งเฮ็ดข้ามบ่ได้ รถจักรก็ยังยาก คือพี่น้องเห็น คือบิลลี่ถ่ายให้เบิ่งแหละ ขอโทษขออภัยนำ FC หลายๆ เด้อ ถ้าว่าผิดพลาดประการใดเนาะพี่น้องเนาะ นี่ก็ตายังตูบอยู่พี่น้องเอ้ย บ่ค่อยสบายปานใดพี่น้องเอ้ยเนาะ เพราะว่าหนึ่งมาก็บ่ได้พักผ่อน แล้วก็ย้านเป็นไข้เป็นหยังติดกันเลย เป็นหลายคนพี่น้องเอ้ย อยู่บ้านเฮานี่ เป็นหลายคน หลายคนก็บ่สบาย มันวิดปีใหม่มาแล้ว มีแต่คนบ่สบาย คือทางบิลลี่ก็ไปนี่สิไปจอบเบิ่งทางแม่ลินนำ เพราะว่าทางแม่ลินเพิ่นมาเวียกเพิ่นพี่น้องเอ้ย เพิ่นมาเวียกเพิ่น ซึ่งเพิ่นก็พุ้นแหละอยู่บ้านสวนเพิ่น เพราะว่าเพิ่นมีสวนอยู่ทางเซโปนพี่น้องเอ้ย เพิ่นมีสวนอยู่พุ้น แล้วก็บิลลี่ก็สิไปแวะเพิ่น หลังๆ 2-3 มื้อมานี่ก็บ่ได้ไปแวะ เพราะว่าเป็นไข้แหน่พี่น้องเอ้ยเนาะ แล้วก็เลยว่าบ่ได้ไปหาทางแม่ลินเพิ่นพี่น้องเอ้ยเนาะ แม่ลินเพิ่นก็อยู่พุ้นก็เพิ่นมาก็หลายคนอยู่พี่น้องเอ้ย บ่แม่นว่าเพิ่นมาผู้เดียวดอก แม่ก็เพิ่นมา มีน้าสมปองแล้วก็น้ายอดมานำพี่น้องเอ้ย แต่ว่าบิลลี่ก็ไปหาเพิ่นตั้งแต่มื้อพุ้นแล้ว แล้วก็พ่อเฒ่าบ่สบายแล้วก็บ่ได้ไปหาทางแม่ลินเลยพี่น้องเอ้ยเนาะ เด้อ พ่อเฒ่าเข้าโรงหมอนี่ มาทำอิดเข้าโรงหมออยู่เมืองพีนนี่ 2 มื้อ 2 มื้อ ไปกวดคลินิกก่อน กวดคลินิกแล้วเข้ามาบ้านแล้วเซา เซาแล้วไปโรงหมออีก 2 มื้อ นอนโรงหมอ 2 มื้อ ซึ่งนอนโรงหมอสองมื้อแล้ว บัดนี้แหละ มาบ้านเซา เซามื้อต่อมาเป็นอีก บิลลี่แล่นออกมาแต่บ้านน้องตุ้มน้องกวาง แล้วก็มาฮับเอาพ่อเฒ่า ฮับเอาพ่อเฒ่าแล้วกลับขึ้นไปพุ้นอีก กลับไปโรงหมอไปนอนพุ้น ถามว่าเป็นหยังว่าเวลาไปโรงหมอนี่คือได้นอนเนาะ คือได้นอน คือได้ยืนเฝ้า คือบ่พากันนอน ซึ่งมื้อนั้นบิลลี่ไปน่ะ ห้องพิเศษเต็ม ก็คือห้องที่ว่าเฮานอนและญาตินอนได้มันเต็ม ก็คือว่ามีแต่คนไข้นอน แล้วเฮาก็ต้องได้นอนตามระเบียง นอนตามนั่นแหละพี่น้องเอ้ย บิลลี่ก็บ่ได้พากันนอน และพากันยืนเลาะไปเลาะมา เพราะว่าหนึ่งมานี่ คนเจ็บคนไข้หลายพี่น้องเอ้ยเนาะ แล้วเฮาก็ต้องได้เจาะเบิ่ง คือทางบิลลี่ก็ได้เบิ่งทางพ่อเฒ่าแล้วว่าเพิ่นเป็นจั่งใด หันใจผืดบ่ หรือหยังบ่ แล้วก็บางเทื่อคันเพิ่นเมื่อยเพิ่นหยังก็ย่างไปบอกหมอ ให้หมอมาเบิ่งอาการ ประมาณนี้ เฮาต้องเปลี่ยนกันเบิ่งตลอดหั้นนะ ในเวลาที่ช่วงเพิ่นบ่สบายพี่น้องเอ้ย มันจะเป็นประมาณนั้นแหละ โอเคเนาะพี่น้องเนาะ มีแต่ว่าสำหรับคลิปนี้บิลลี่ก็สิขอลาตัวไปก่อนเด้อพี่น้องเนาะ ติดตามเบิ่ง EP ต่อไป เดี๋ยวจากนี้บิลลี่ก็สิลุยต่อไปเรื่อยๆพี่น้องเอ้ยเนาะ แต่ว่าเสียงยังแหบๆอยู่หน่อยนึง เป็นจั่งใดก็ฝากกดไลค์กดแชร์ได้เด้อพี่น้อง สบายดี